ngày Tết tìm phải đủ 42 đọc mùi chúng mà còn đủ buồn rối tăng tập bay tăng tập bay mấy nhóm tôm mình do lục dê nhìn ra lục dê đất tục lục đất tay học kỳ cô ca ca mặt hàn bằng vô tới tiền chạy đắp họ tục lên dê mình do tùm mình đất tục dưỡng lịch nạc của cha hài phai của má thì dê thì sạch phạt của anh ấy bọn nhóm buồn nặng chất bất chất mùi bọn nhóm buồn nặng nhưng mà đại dưỡng bình đẳng tốt cho nền Việt Nam sáng quên của anh nhưng mà bên lục dê tập ngày và cả na là lột tập thi hãy lục dê nè tập thi nước khơi chúng nói vô à rộng bút thiên tập thi có mê nước tập thi sang thiên tập thi xây la nước tập thi giác thiên tập thi tê vẹt ta nước tập thi cục bạc tổ ma nước tập thi mẹ rả na nước tập thi ca dịa tập ta nước tập thi anh nạp tan từ tay đọt tiếng hàn nó từ tay đón đó chọn tháp bút thea nó từ tay từ bàn nắng của bạn cứ tan tháng tha mưa cùng nọt nục chết cùng oi cùng nọt tha lăng nục chết tha ở lùm muôn bút thea nó từ tay tha mui chân tới dương đọt hầm phần hai thứ và là napa nếu là cho trên một hàng phần hai rồi từ từ xa nếu tôi dừng cũng nói thôi phần hai napa nếu ơi được về cho phần hai ở trên và hai tạm phần hai những viên cũng nói put the nước để tham mà mắt mình tự nực nồng chết thì nực nồng chết nó cái hai ta vì tất cả tâm nên nâng vị cha ra cha vì tất cả lơ chết rồi vị cha ra nâng dương cùng nói tha bất tế nụ sở tê tha không chết nâng cái hai tha chết vì dây đây dưỡng đến dây chân mặt ra được nhầm dây đến mặt ra được cả những hai ta từ đây dưỡng đến dây đưa đó xùm lên với đó mỗi tiếng hai xùm lên xùm đây không chết hai ta vì tất cả nó bị trà rạ nó được chặt thành hai vị chân thần hà này mà anh lúc ấy cũng nói vô anh lúc thực tế đọc nó sẽ tê nó mệt đọt đôi rộp mạnh mùng tình với cam mặt hám nên tài tập dương chân vô cái chân mò cũng nói cái chà ná của bàn cái chân nó mệt đúng dột đầy, dột tức, dột lương, dột cho nó cũng nói máu chưa cái chân nó cam mặt hám mà nó lục rộp cái cam mặt hám nên tài tập cứ cái chân đọt hàng tập đáp một khi hàng nụ sở tế đáp tạm tập rụp tiền bốn à rụp tiền bốn tới kia tám sắp phẩm bày thiệt tù vật hàm mùi tiến tới kia tám sắp phẩm bốn à hà rê bắt đi câu mùi tiết tài tập nhưng dân cũng nói vô tình ná được mà nhưng hai thật bò đi cam phiêu nìa ta na dân bò đi cam phiêu nìa tầng na nâng bò cả tầng tân kìa dân mê sự thiết tầng ná chết thật bò đi cam tầng bò tầng tân kìa dân vô sự mạc thi vĩnh
คือมันบริกรรมที่คือกำหนดนึ่งหาคือดักจัดอุสงบยังคือถือไม่อุสงบตัวกูกรรมฐานต่างๆแบบนี้ยังกำหนดติจารณาเพียรเนียตามบ่อนยังตื้อบ่อจัดสงบหายติชอบเพียรเนียคือสมรู้จำเตียงสมรักมือตึกยอหนึ่งมือตึกยอหนึ่งสมรู้ยอคือของห้าตึกตามจำหายนาปานึงในยืนรับของห้ายอหนึ่งเอาเจงตึกข้างหน้าตึกของห้ายมาเลยทำใบกมาในยืนของนัดดอกทั้งหามยังเติร์ออกจอยจริงๆละหายที่เติร์ทางติดประตีตาทั้งหามตัวใบติดจริงโตจริงพงจริงกรุเกลียดจริงโผล่พองอย่างนาหรือก็เหมือนจริงไปยืนกองกองคอมตามจมหายกาเตอร์บรีอยู่น้ายืนมันดังมันบังมันเป็นจริงกองที่กันจะนึกเคยนะจริงจนละที่ตัวทั้งหายเติร์ผมเห็นยังนี่ยูนัสันได้ยืนอธิษฐานเพื่อเอาเจตุวัฏยอรนาปานเจงจะทำของเขาอยู่ที่ดอกนึกให้ทวิจารณ์ได้เจตการนารมณ์เพื่อจัดเนียงเวสัยการกุศลเดี๋ยวสำหรับยังหาทางเวสัยการจำให้กุศลหนึ่งคืออารมณ์กรรมฐานหนึ่งบ่อยรอบตัววิจารณ์นะเปลี่ยนกรรมฐานหนึ่งติดทัวร์ละเอ็ดหายทัวร์ละเอ็ดหนึ่งทัวร์หนึ่งรับอ๋อที่สำหรับยืนจังอธิษฐานเป็นแต่รู้เมาเปลี่ยนมาเลยสมาธิตัวเองมาตัวเธอต้องอ๋อเปลี่ยนเมากรรมฐานยืนกันวิจารณ์นาเคยตกเคยตกแบบเนื้อหนุ่มรูปเคยตกเคยสกได้เจ็ดยืนตัวตัวนู้ตกกูเวทนี้เจ็ดยืนตัวตัวนู้สกกูเวทนี้นั่งหายท่าเวทนี้นั่งตัวได้ตกปุ่งตัวตัวนั่งจิตตัวในค้างวิปัสสนาตัวยืนวิจารณาตัวเคยตกนึกน้องรู้ปัญญาขันนั่งนั่งหายท่าวิจารณาโยอารมณ์น้องตัวใจวิปัสสนาขณะยืนพิจารณาทุกข์เคยตกเคยตกกลัวกินนายกลัวคลายละอานึงอายุสองขาเจียดกุมนาเปลี่ยนหาเจียดนั่นคือไอ้คือเจ็ดหรือเปลี่ยนหากุมนานั่นคือไอ้ถ้าเอาการเจียดตกกุเวตเนี่ยเอาการมองเจียดตกกุเวตเนี่ยโดยติดตามจำหายรู้ตัวตั้งสมหายเมียมาเธอนึ่งหรือหายถ้าตัวตีวิปัสสนาเพียงเอาสักโกเพียงเธอเยอะพิจารณากันจะกำหนดเพียงเธอถึงน้ำว่าการเวทนีนั้นรุนแรงอย่างน้อยยังดังเท่าเวทนีการอะไรว่าชื่อหรือก็ว่าตกว่าสรุลว่าสงบจะเด็ดสงบสิ่งนั้นก็นึกน้องเวทนีได้เจ็ดได้ของปุ้งหรือตามตอนเปลี่ยนเต็งนึกก็มุทาตุกเวทนีได้ดูเมื่อจำหายปีว่ากันนาเวทนีตุกมึงก็ด้อยตุกด้อยกว่าการตามจำหายเติร์เจ็ดอันนึงบันไลดูทางเจตสิกะตุกนึกตุกมึงการตุกมึงการมองปีจำหายเนื้อตีเติร์เจ็ดบ่ปะตันที่มักกาอกุยจำราหรือยังมันกุยจำราญยังกุปงคือเอริยาบัดดาเดงกุยโชดาหรือว่าเมียนให้กาจิตตุกจิตตุกไอ้นั้นจะในทางรูรูมันจะตัวนั้นสมตุกนั้นจะตัวในทางวิปัสสนาเรายังกุมนัดเคยสอบสอบตุกนุ่งรูปสกตุกเด็กกาของพี่จุ๋มหายเปลือยเจ็ดเราเคยสอบครบทั้งเจ็ดคนตรอนเหนื่อยนายเนี่ยเปียกสองขาท
ตัวต่างหลายเหมือนเตี้ยเมียนติดเมียนติริยาการเจ็บตกมาลอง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 หนึ่งให้เกิดขาดต้องขาดตัวต่างหลายเหมือนเตี้ยเมียนติดเมียนติริยาการมาลองเจ็บตกการมาลองเจ็บตกมาให้แบบรักโดนกลายปลูเจนิกบางทางต้องฆ่าเพื่อต่างหลายมีตีไม่ติดเพื่อจะกลายปลูสับทุกสับเมียนติดนะรอบบานมุยนึกกันบานเพื่อจะตุกตอนนี้ก็ตุกตอนนอกก็ตุกนั่งหายจากเจตติกะตุกเจ็ดเพื่อรูปในตัวตัวนึกตุกนั่งหายจากกายอยู่กะตุกนึกตุกการไปรูปเรียงกายเจตสิกะตุกเจ็ดนั้นตุกตัวตุกนั้นมาปีรูปในการตุกมีเยอะแยะจะกำหนดเคยขณะกำหนดเจ้าเคยซ้อมเคยครูทักทุนเจ็ดทุนทุนหนึ่งซองคาเพื่อต่างลายในวงเตียงวงไรครูมาลองเป็นนึกมาลองเป็นนึกมาลองเจ็ดมาลองเจ้าทำมาไงมาไงนั่งรับน้องมันเนตีน้องมันลักเมาเหมือนมนุษย์นั่งวงไรครูครับนายกัวชนรันกินได้การประทับต้องฆ่าตัวทั้งหลายเตรียมไว้เป็นเงื่อนกิริยาการล้างให้วิตรวัดทั้งวิเนศทั้งโซนทั้งมือที่ตุกทั้งที่ตุกให้มันเตียงให้ตามโซนทั้งตามโซนที่ติดกาล้างที่ได้เจ๊เจ้าเลยโอ้จุดจับน้องซ้อกว่ากว่าสกตุกนั่งบุรีจุดบ้านนั่งไงน่าดินึกมาปวดคนอยู่ทางคนนะปวดคนหนึ่งสองขาตัวทั้งหลายมันเตียงมันปิดเมียนกิริยาการล้างหายวิญเนี่ยตัววิญญาณพร้อมนะรู้ไหมใจแต่การล้างหายหลุดตัววิญรู้ใจหลุดลดในสองขาทั้งอ่อนหนึ่งบานหายเตะตั้งรูปาสมาสุขาหนึ่งนามาหนึ่งสิกริสกรุปยาไม่เยี่ยงหลุดเราเอาเราลดโดยยังลดเพลิงเต็มเพียถ้าเราลดนะจะเยี่ยงรวมมันหยุดเหนื่อยนายหยุดทนตรันนึงอ่ะจัดเองโอ้ยหยุดทนตรันกินนายนึงรูปกายเนี่ยมาหยุดสับหยุดตกหยุดแปรหยุดรูดมาลองหยุดเสร็จมาลองหยุดเคลียร์มาลองหยุดที่ใช้เท้าเอาตกสับหยุดปนน้ำมองปีหานึงที่เท้าเอาสับเอาตกติดวิชูจุกติดวิชูนมติดวิเทรนติดวิเคลียนติดวิจกวิจับวิเปิดทีนี้ต้องคาเธอแต่งลายตีมันปิดเมียนกิริยาการล้างหายลดวิการล้างหายลดมันยืนกำหนดเธอกำหนดเธอดูแต่ลดในสองขาเจ็ดหน่วยนายมือแต่สองขาเธอแต่งลายตีวิญญาตัววิญตับโตนตัววิญไอ้ตีเพิ่งมันมาอันมันปดก้อนตาตาเธอกลัวกินนายต้องขาดมันมาลูกจันนึกจบใบกี่เธอต้องอ้อมหม้อจันงอกต้องเด็ดงอกนะฮะจะสมาสมาธินึกโลกตระสมาธิโลกเคยเธอนึกปดก้อนนึกหายลางเจ็ดลางมากำเริบดีแล้วฮะโลกุตตระสมาธิคือสมาสมาธิตั้งเจ็ดตกดอยละอ่อนคืออารมณ์เกี่ยวกันนาสมาตุมันติดมากกำนัดไอ้ที่เจ็ดหนุ่มสมาตุนาสกุลละสกุลละกันกำนัดกำนัดดังตัวไปกี่สกมอกก็โลกมันเตรียมอ่อตัวไปกี่ตกนึงกาดดอยจุดหายเปลือกเจ็ดจุดหายดอยรูปเธอเพราะโลกมันเตรียมอ่อนโลกมันโตมันปั้นกับนัดดังดังแล้วสับการหนึ่งปีนี้เอาตกการมาอย่างนี้ตกการมาได้แค่ปีนี้ปีนู้นก็แค่เดินทางไปการตกการมาปีจุดหายกับนึกเจ็ดหรือก็ตกนู่นการมาปีเวทเนียนโอกาสมองปีรูปเรียงกายกันกับนอกนอกได้ลูกนะทำไมไม่ต้องขาดเธอต้องอ่อนนั่งเตียงเต้อยู่เต้มาเจนนั่งจบนั่งสมาธิตั้งเจ็ดตกดอยละอ้อจังลูกมันจอดเจ็ดนั่ง
เวทนาโลกมันจอบเจ็ดนึงสกุเวทนาไปอยู่เตืออยู่เตือเจ็ดเขาพระจะเปียสุเวียเจ็ดเปียอะไรเงี้ยในโลกรูปพอดปีอาสุเวียคือเจ็ดโลกมันตรีอ๋อลูกกินนายลูกเนยนายลูกเฮิงเจ้าวัวคุณกรองกินนายคลาดละหนึ่งอายุจองคาเกียรติสมนัสนึกมาค่ะพระหาริยะตาเวียเดลโลโลรูปอดปีอาสเวียโรกิริยาพระจะดุริงออตรีอ๋อเมื่อตุเฮิงจะตกเมียนเต้มาถากนองโลกนึกเมียนตะกริตกธนาเต้ដែលយើងឃើញគេសប្បាយមានរូបសម្បត្តិយសសម្បត្តិបរិវារសម្បត្តិមានសពគ្រប់នឹងយើងសរសើរថាគេបានសេចក្តីសុខចម្រើនចម្រើនក្នុងសេចក្តីទុក្ខទេមានចេតនាទុក្ខទេឈ្មោះថាក្នុងលោកនឹងលោកៈនឹងប្រែថាវិញ្ញាណទោះបីជាសុខក៏វាធ្លាក់ក្នុងសេចក្តីវិញ្ញាណទោះបីជាទុក្ខនឹងក៏វាដល់ឡាក់វេបនេះក៏វិញ្ញាណតែតែនៅក្នុងវិញ្ញាណទាំងអស់ហ្នឹងគេហៅថាលោកទាំង3លោកៈហ្នឹងត្រៃលោកលើថាត្រៃលោកហ្នឹងលោកទាំង3ហ្នឹងនៅក្នុងអតុកុសាធឿមិនបានជាទុកព្រោះវិញទៀងមិនបានជាវិញទៀងតែព្រោះរបស់ហ្នឹងវាតែនឹងតាប់ទៅវិញមិនបានលោកថានេះចឹងទុកខੰងអនតាព្រះរាជាតាវៈទាំងឡាយដែលលោករួចផុតពីអសវៈលោកពិចារណាឃើញនៅទុក្ខសមុទ័យនិរោធមគ្គនិងលោកថាអនិច្ចំទុក្ខំអនត្តាត្រៃលក្ខត្រៃលក្ខនេះគឺអនិច្ចំទុក្ខំអនត្តាមួយតណ្ហាទាំង3ប្រការនឹងគឺទុក្ខឃើញទាំងអស់នោះសេចក្ដីទុក្ខក្នុងលោក3កំឋានដល់ទៅបានទេវតាព្រមទុំបីមនុស្សសត្វដែលឋានឲ្យទៅនៅក្នុងលោកនេះតែតសត្វតែនៅក្នុងកងទុកជាប់ជាពាក់ទុកជ្រក់សងំក្នុងទុកនៅក្នុងសំបុកទុកគឺដោយសារមានចិត្តចិត្តនឹងមានជាតិជាប់នៅក្នុងត្រៃភពនេះនេះតែទទួលផ្ទៃវិបស្សនាតែទទួលក្នុងត្រៃលោកហ្នឹងហើយលោកៈតែថាវិញ្ញាណដែលលោកឃើញសពហើយចិត្តលោកគិតណាស់បានលោកហៅថាព្រះអរិយតាវៈលោករួចផុតពីអសវៈហើយចិត្តមិនធ្លាក់ចុះទៅត្រង់ក្នុងអសវៈទេអសវៈនេះគឺអីខ្លះកាមអសវៈនឹងហៅឈ្មោះឲ្យស្គាល់អសវៈទីតទៅទៀតកាមអសវៈយ៉ាងម៉េចកាមអសវៈនឹងបលិស្ដាប់បានចិត្តដែលជាប់ជាប់ជាពាក់រូបយើងហ្នឹងក៏កាមអសវៈចិត្តជាប់ជាពាក់នឹងកូននឹងប្តីនឹងប្រពន្ធនឹងកូននឹងចៅនឹងក្របនឹងសម្បត្តិឲ្យតែចិត្តជាប់នឹងវត្ថុធាតុណារូបធឿនាមធឿនោះថាកាមអសវៈកាមៈប្រះចិត្តវាស្រឡាញ់តាមប្របងអែននឹងរូបដែលជាប់នឹងហៅថាកាមអសវៈដូចយើងយកដាស់ទៅជ្រលក់នឹងប្រេងហ្នឹងតាមនេះកាមសុវៈទិដ្ឋាសុវៈទិដ្ឋិនោះយល់យកថារូបអញប្តីអញប្រពន្ធអញកូនចៅអញក្របសម្បត្តិអញនេះតែតរបស់អញទាំងអស់ហើយនេះហៅកាមទិដ្ឋាសុវៈទិដ្ឋិនោះយល់ថារបស់ខ្លួនមករបស់ខ្លួនមិនក៏ខ្លួនយើងមិនតាំងនៅអវតារប្រកបព្រោះមិនជារបស់ខ្លួនទេបើលៃលោកថាអនត្តាធឿរបស់ទាំងអស់នោះមិនមែនរបស់ខ្លួនយើងទេវាកណ្ដន្នមត់ទេរបស់ពីសន្នមត់ទេហើយយើងទៅយករបស់សន្នមត់ហ្នឹងមកថាជារបស់អញខ្លួនអញប្តីអញកូនអញប្រពន្ធរបស់អញទ្រព្យសម្បត្តិរបស់អញហ្នឹងថាទិដ្ឋោទវៈទិដ្ឋិញយល់ខុសពីគន្លងធឿប្រកាន់របស់តែគេកណ្ដសន្មត់ថាដូចខ្ញុំអញ្ចឹងទៅទុកលោកឲ្យឈ្មោះទៅធោះ
วิไอ้ตรงก้อนสัตว์ตัวนึงอันนึงหัวกระบาไอ้นึงนึงหลุดลมไม้จอดตุ่มตามน้องอาตุเวียนฮะจอดตุ่มเปียไอ้เมียนกามาชานเปียนึงหัวจอดตุ่มเปียสลายหมู่อันรูปอันบุญปองวงตะโกเปียตาระบอกอันนึงแต่แต่นึกน้องกามาตุเวียนพระอริยตาเวียนลูกก็จึงมันลุกตัวที่อะไรอย่างบุกวนลุกมันทำขนมกามปะทอจวนนั่นเองนึกจะตะพุ่มปะทอจวนนั่นอยู่กับหมอจอบเช็ดเธออ่อนนึงอ่อนก็ชั่วเธอรูปเธอต้องอ่อนนึงถ้ายังหลุดตัวฉลองพุ่มอ่อนตัวที่อะไรอย่างจวนถ้ามันก็เลยดูท่าพระอริยตาเวียนแต่ลูกดูพอเปียกเวียนนึกเราเปรียกราชาหรือเวกลูกอ่อนเมียนกาหรือเวกเตยอ่อนตะเคิ้งคลาดปุ่นตรังกินนายนึงมันรูดพอเปียกเวียกมาเจาะกมาเวียนเมียนเจ็ดเชียร์ตรีอนึกเคยร้างดังจากทุนตรังกินนายบ้อนกับทุนบ้ากับทุนเราเย็นกับทุนคลาดมาแล้วเราจะไปกับเศร้าเอาอยู่บนจองบานบนเดี๋ยวลงรวยพอเปียกเวียนนั่งปราจานำเรนึงอ้อเพียงอ้อหนุ่มบดหนุ่มบ้าไปตลอดอ้อบดจูนลงมาเอาพัดตกเอาเคืองเธอฮะเนี่ยเดี๋ยวนี้บดจูนเอาเคืองเธอให้เอาย้อนให้มาพี่ยังมันเธอยังมันก้อนมาเนี่ยบาดีกลัวจ้าดูเวงเงี้ยดูบาดีกาอีสต์อะไรว่าอะไรยังประจวนปาดทำไมรวมไปงูวัชานะหลอดบางทีกลัวจ่าเตียงเมารอตัวจ่าตัวจ่าจมเลิกประดังหานสติอนุสติดอมยมสอมจุยอุปธรรมดำใบปิญญาออกมาติดกาพร้อมตกก่อนจะนำตัวไหนพอรายแห่งนี้โจมเปลี่ยนวิญญาณก็อ่อนเนื้อทัดน้องเปลี่ยนเปลี่ยนสมบัติยมก็อ่อนลูกตาดอกโทหนึ่งออกมาติดกาอีสับโจมอ่อนกายกราบไหวมากุมเปลี่ยนดอกเมียนบนนึกดอกกล้องลำอ่อนลีกระบาดนี่เปลี่ยนดอกเมียนบนปุจจิมจักในพระองค์แพทย์นพน้องไอ้กันนบรมทักกู้เปรียบรมนิพิณโทมพระองค์ตรองพระเมตตาเพราะเป็นเจงเงียนตูเมียนตุ่มพลื้นในสติมาได้ยมพระองค์ลูกตาดอกโกดำไว้หนึ่งบุญพลื้นดอกปุจบริตาโทมกราบตอนนี้มันกรอมลำอองทะลีเปียดดมเย็นบ่นเปียดแต่กรอมลำอองทะลีนี้กาพระองค์กรมธรรมีพระองค์กลัวพระองค์จะเลือกกาให้พระองค์กลัวประมาทโขกโขกยังรู้เลี้ยหมอนสัตว์จะลือชอบปานเรื่องไปนึกกระนึกหาลำอองทะลีเปียดดมเย็นบ่นวิธีน้องตีนี้พระองค์จะเรียกเปลี่ยนให้เมียนรู้ดีดูความมีเตียนในสัตว์ตัวนั้นในตัวสัตว์พันธุ์เงียบในตัวนั้นตรวจรองนองตักนาหนึ่งตึมมาปีกวนตามรอยสายสปีร์ประวัติศาสตร์หนึ่งคือตัวเงียบบ่ฟ้องหนึ่งคือตัวเงียบบ่ฟ้องในแพทย์นุ่งนองเปรียบรมนิเตียนการนัดยมบ่องบานประทานกรุบกรองพระองค์ยังเกิดพระองค์เป็นเจงเงียนปีบรมนิพพานเป็นเจงเป็นเงียนติดปีเมื่อพระบรมนิพพานมาเครียดเราเยื่อหนึ่งหายท้าตัวร้ายเราตัดสนานเงียนคือเยื่อได้ต้องเอาเจตติฐานเกิดพระองค์เป็นเจงเงียนหนึ่งที่มึงมาเยื่อติดตัวเนี่ยพอลกินิตากราบรองอองตุลีบองตุลีเกิดคือยืนเลิกเจ็ดจบนองอารามกรรมฐานตั้งแต่ตบนี้หนึ่งไอ้ได้ตำรามตะตูลบนตีบองตุลีบองตะ
bị chơi nhiên mà bà ông quạt và bị đám bà ông quăng tầm miền ấy bà ông quạt bà ba thôi chẳng nói gì vì cầu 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 bà ông từ ly bà ba từ từ mang ra quân từ tu nâng tiệt tiệt thừa ở triệt từ và dân nước ấy mình khơi dân cha hỏi ba cờ hỏi về người dân nước khơi nước nhom bọn xôm grab rau mình ăn cái liên tục ban về tham ma sa phật để bọn phật để tiền hỏi nước đào tham nai nhiên cứ mình lưu để mây từ cái đây sập nòng sel tham ma phi bị quát na nương ấy tham nai nhiên là bọn phật dương cũng ao chết cho nòng cảm thán từng tài tập những từng năng nhiên bỏ vào bột ăn cảm thán nam mùi để dương cùng nọt mà dương lơ chết cùng nọt mà khơi và cọt lắng chết dương chinh nai nương rụp thơ nền thơ thằng ọt cảm thán chết dương chinh nai nuôi nai khai là ai nương chết cùng nào dương dọn khắc cả chạc cứ slap ở từng ram ban mà mình slap nó ngồi rong tục tăng thì dương cao máu dương cực mới là dương bài tập gặp ngay nó là dục bài tập nó dương rong tục mình mình dương khơi nha dương cua trên nai khai là à nó cứ tụi mọi người chọc nha và cám mà tụi vẹ tích ha tụi vẹ dương cầm oi miên thì tí do khóc cạp rau mà ông phí và bạn hãy tôm ra ลมอองทะลีกับอองนึ่งเกลียบน้องเกตยืนมาเอาชุ่มกุรุหลบไปในเชื้อคือเกียรติตรงนั้นก็มองเห็นยอดจุดเปลี่ยนหนึ่งบนหนึ่งบาทตัวบนนึงจุยยืนเอาเชื้อแบบเชื้อหายยืนมันไปอยู่บนใจเตี้ยเตี้ยจุดเลี้ยตรงบนเลี้ยตรงบาทโดยยืนงูตึกยังยืนเกลือรัวสบู่มาดองสบู่นั่งให้เกียรติถาบนไอ้เซลนึงไอ้เชื่อวินัยนึงไอ้เกียรติตึกยังงูมายังดอกตัวบูเทียนนึงขณะยังดอกรวยหายยังอ่านหายยังตัวงูตึกที่ยังดอกตัวบูเทียนนึงวันนั้นตอนไหนหรือไหนไปดังอ่านไอ้ที่ชกดอกชกงูนะจูดกลัวสะลายหรือโกงนะเดี๋ยวเจ้าตัวดอกเจ้าตัวงูเจ้าตัวดอกเจ้าตัวงูนึงวกเมียนไปชกตอนนั้นก็มาบ้านกีธาบ้นกีเตยยัวโดยยังไปกับละพกยังตัวงูตึกดอกตัวบัวนั้นยังเตี้ยนั้นกีเตยยังมารัวสามเจ็ดเทอมเนี่ยพอรัวเซลสมาธิปัตนานั้นกีงูตึกดอกตัวบัวขณะอ่านไอ้กีชกเขาโยดดอกกีชกงูตึกกีชกดอกตัวบัวกีจูดัวตานั้นกีกีดอกเจ็ดเปียตัวเนี่ยวิญญาณวิจารณ์นั้นจะจับหนึ่งงูตึกดอกตัวบูงูตึกดอกตัวบูมันดังแต่ที่เรียกหายดึงนั้นคือดังแต่ที่หายจะจูดูดอาที่ลายมาสำหรับลวนนะหนึ่งที่ชอบโยบอลโยบมาเจ็ดกินเหนื่อยนายคลายอานอายุสองขาเกียร์กับนาได้เลยจังชอบว่าก็อ้องเอ้ยยิ่งมาเลียยิ่งคลายได้เด็กที่คลายนักเรียนเรียนตาเวียนเลยเราลุยปอดเปียตัวเวียนลูกประจักษ์ตัวเองเลยเตยอ่อนหนึ่งรูปเทือนเนี่ยเทือนอ่อนหนึ่งบนหนึ่งบานเลยเตยอ่อนลุยให้ตึงจิตสะอาดครูนเลยจิตจูดบาตาหน่อยจบงูตึกจบดอกสบู่เสียโดยประการมาถอยจวนนั้นมันดังแค่ตั้งงูตึกดอกสบู่งูตึกดอกสบู่มันดังอยู่เป็นลักก็ผมเคยเมื่อเคยนี้ผมกล่าวทิ้งหนึ่งหนึ่งน้องผู้ใหญ่โลกนะแต่เมียนพเนจรแต่มังตะจากคุกพเนจรติดไปจากคุกพเนจรบอกเจ็ดนั่นคือโลกเมื่อเคยเจ็ดที่เมื่อเคยเจ็ดที่ดังที่สุดก็แล้วมันดีบ่ายแต่มันแต่เมื่อเคยเด็กก็แต่ดังนั่นคือมันบ่ายเจ็ดดังแต่เคยนั้นตอนนั้นดักน้องเจ็ดตรีอ่อนตาน้องเจ็ดโตมันน้อยตาน้องเจ็ดรวงตกตาน้องเจ็ดรวงตกหอยตาหลายลูกเลี้ยงตึงตกเลี้ยงตึงตก
จีเนปฏิมาเราเตรนเตรลจีเนปปิตามเพื่อเกี่ยวประกอบใดเนนุชมัวธาเพื่อตะการะเพื่อตะใดกรุบรับอ่านเนื้อเปลี่ยนหลักฐานก่อนดอกตะเตปเดบูเชียคือบูเชียดอกดอมนั่นคือบูเชียกิเลสตัวใบที่มันดังยังไม่ก็นะง่องยังไม่ก็นะยืนตั้งใจจะยืนบูเชียหายเมียนอันจะนึกเก็บหนึ่งวัดทอกตัวอันที่หนึ่งรูปเพื่อเนียมเพื่อรูปยืนก็ร้อยรูปทางขนมรูปยืนรูปทางกราดยืนเคยรูปได้ตัวก้อนโกนจาวครับมัดเงียบมิดจิตง่ายวัดทอกเทียบคุณเกียรติคุณเธออย่างนั้นเราจะยืนเคยอ่อนนั่งยืนจับเคยนั่งตัดแต่อย่างนี้จังเคยนางอ่อยเคยสัตว์แต่เจ็บตกเคยหนับบ่อคุณหนับเทียดคุณหนับเจียดคุณหนับเถื่อเคยนางสัตว์แต่อย่าอนาตาเถื่อถึงอการให้จ้าจ้าชื่อชื่อสลับลาบให้การติดเคยนี่จ้ะน้อยกล้วยทุ่งตรังกล้วยชินนายนึกจะจองชินนายนึกเนี่ยนึกปฏิบัติหนับเถื่อนึกดอสอบตัวดอเถื่อตัวจินนายลายลานอายุสองขาเกียรติสมนาหนึ่งยืนหนึ่งเคยเนี่ยจนแต่เคยยังระบางทุนจระยืนจากง่ายว่าเคยหายว่ามันทุนจระแต่เคยตาวจอบจุดเวียนหนึ่งรูปเด็กเคยจอบจุดเวียนหนึ่งสมเลนเด็กบานลือจอบจุดเวียนหนึ่งสมองเด็กทุ่มเคลนจอบจุดเวียนหนึ่งมัดเด็กตาเด็กตัวรัวเกียรติยอบจุเปียนงกายแต่ตัวบ้านปากว่ายอบจุเปียนเจ็ดแต่ก็ทลอกเจ็ดก็ทลอกยังนึกยอบจุเปียนหน้าตันลอกนึกลูกเอาเทือนเทือนทองนั้นลูกเล่นโยเจ็ดโยบอกเทือนทองนั้นลูกเทือนทองนั้นเคยนี่ก็แล้วลูกเอาโยที่ละละเทือนเจ้าทองลูกเทือนทองนั้นสักแต่เทือนติดจักสมบัติตัวจิตตัววิลลูกเลี้ยตัวเจ้าถึงอ่อนจองเลี้ยตัวเจ้าถึงอ่อนทั้งตีตังรูปัสสะมาสะเขาตาถึงรถในสองขาตัวถึงลายนู่อ่อนให้ศกเขาจิตีนามาในสิกริศกนึ่งในกราบองลีประบาดนึกเคยเชื่อประกันยังบานศกมองปียังชิโรกราบกราบมองลีประบาดคือเชียบพลังประกฏเดกาได้ประองตรงตราสันได้เจงที่ประอติภาสัพปาปัสสะอาการนังโกศลสูสามปฏินั่นคือบ้านเด็กละเจตนาประโยชน์เด็กประนังนั่นประองเคยเจ็ดนั่นวันนั้นตรามสองขามาประองลมรสสองขาเตตังรูปัสสะเมาสะเขาเตตังรูปัสสะเมาสะเขานั่นคือหลอดอ้อยศกเขานั่งนอนมองดูสิกระดิศกศกอาการเบียดเบียนเมื่อประตูตรายเมื่อเบียดเบียนเดือดเลือดคลุนเลือดปราณเลือดตัดเลือดบกโกลนาติดทิ้งนี่โรคโศนี่เปลี่ยนหนังนี่ร้อนโศนเดินหนังนี่เปลี่ยนนี่เปลี่ยนเตลนี่เปลี่ยนสมาธิเมื่อเตลเมื่อสมาธิสงบนี่เปลี่ยนเปลี่ยนแปลทางนี้นั่งนอนเจงนี่นึกเจงพอเปียบอทองนั้นเถื่อทองนั้นเถื่อพลอมเถื่อแต่นำเอาเวงนี่นึกเจงพอปีเถื่อเวงเถื่อวิลนั้นตอนเดี๋ยววิลมาตอนสุดใดแต่ปฏิจจะต่างมาตัวเถื่อทองนั้นวิลก็ปัญนี่นึกนำเจงเปลี่ยนเนี่ยนึกพอหมอเปียปริสมานเปียงอนเปียในไปจับจะเปียตอนหางอันนี้เปลี่ยนเนี่ยปริสมาปีบาคือตอนหาเธอประพุทธตองก็ชมว่าเคยเธอติดจึงครึ่งจึงเกรงปิงเมย์ปิงได้หมอยจะตะกี้จะตะกลายเรายังรับไงนั้นได้เธอปะเธอนั่นจะประตูเธอมันกึศลายเธอจะปะประตูมองปิงก็บ้านลูกอ้อยเพี้ยนอ้อยปิจานาตาเตบ่มันแจ้งมันบ้านเพี้ยนมันบ้านปิจานาไอ้เอาจะแจ้งจะไปเอาจัด
จกบูชีไปนั่นเปียถาบูชีนั่นกรมประมาทกรมประมาทเพื่อสอนนั่นคลายกินนายคลายไรเปียถาเพื่อประมาทนั่นคลายมาเรียกองให้สมองยมจูบตัวที่จองคาเธอทั้งหลายนี่เหมือนเตียงเมนเป็ดเมียนกิริยาการล้างหายอยู่เนี่ยแต่การล้างหายอยู่เนี่ยแต่อะไรยังคลายเธอทั้งอ่อนนึงหนุ่มตรายโลกนึงยังบ้องคลายโจกกราบเรามองดูรีบาดดิเรศมาตามโปรเจียมจ้าดอยเวียเวียดอดอมตืดโวมพุทธเทโยคาลิตาโตซาโตนาเด็กยังบ้องเธอเอาเปลี่ยนพลัดหายขนมไปพุทธเธอไปซองเจียมจ้าโสมประพุทธเถื่อประจองประอังเตรียมจานหนึ่งอัดในโต๊ะดอกพยมประกาศนานึงกับเอาเมียนโต๊ะกับเอาเจ็ดเจ็ดจุดเปียเตี้ยเจ็ดเจ็ดจุดเปียหนึ่งโต๊ะเจ็ดยืนรูดพัดเปียตัวเปียหนึ่งหายยืนสมประอังถ้ากับเอาเมียนโต๊ะจันได้ยืนหนึ่งว่ากับเอาไปจับกับเอาเมียนโต๊ะมันจะเจ็ดเองจะจับวิธาเอากับเอาเมียนโต๊ะฟังครับฟังมันจะเอาพัดนั้นเป็นว่าบาดเจ็บเยาแย่ตัวอยู่อ่านมองนิ้วโต้ไปยังท่าส้มกับเอาเมียนโต้ไปยังท่าส้มบะอังกราบเราหลุมอ่องตุลีบะอังไอ้ส้มกับเอาเมียนโต้นึงบทนั้นได้ยังเรียกเรียกเธอต่างอ่อนนึงกับเอาหลุมเมียนสองขามาตะใบเตียนนึงมาบอกหลุมเมียนโต้เจตกราบกรองอองกะลีนิเพศมาสามปุจเจมจักดอยอเวียอยู่เวียดอยตอมคือโลปุจเทโยพองซัมเมโยพองซัมเทโยคาลิตาโตตาโตยนาดิกยมเพื่อเอาเพียงพลัดไอ้นองปุจปุจเพื่อปุจต้องเพียงจักโตมปุจปุจเพื่อปุจต้องต้องเพียงจักอัดเนยโตนุดอกยมกว่านาต้องอันเนตอโซนาหายต้องอัดโตนาหายปัญญเยงรวมบนดอกเพื่อคนไอ้เจ๋งมันจะอันจะครึ่งจะเกรงยังเอาตัวเอามาช่วยอัดตัวไอ้หนุ่มไหมเนี่ยเดี๋ยวกูช่วยนั่งเปียดเดี๋ยวยังทานตัวเอาอยู่มุมซาวีออสก็เปียดเดี๋ยวยังทานอุตมังเกินหนึ่งแต่ตัวตัวของอังอย่างไหมเอาตัวเอาช่วยไอ้ไม่ก็ไอ้มันรออันเจ๋งเนาะวันนั้นจะเอาเธอหนึ่งกาเกคอนเดินรัดเธอหนึ่งเอาเวลไม่เอาเวลรัดตัวไอ้จะเธอบอกออกไทยเปล่าใจเย็นลงท่ามาจ้องเอารถท่านยืนผมเอาบ่อออกไทยเพลิงจะบ่อท่านแช่เจ็ดยืนจะแต่ปุจูนจะแต่เตยอ้อเจ็ดยืนจะแต่การมายืนผมเอาเจ็ดยืนหมดยอดอยู่เพี้ยท่านยืนขมายอายืนผมเอาบ่อออกไทยยืนผมเอาแจ่มสองขายืนผมเอาสองขามาตะไตยืนกายสองขานผมเอากายยืนนึกว่าการนัดแม่ประกันบางเรื่องรูปวิจัยสองขานึงยังเติมรถอาสมได้ติดใจจุดจุดไอ้โอ้ยข้อที่เพื่อนนี่นึงยังกลมอ้อยว่าของตาหนุ่มเจ็ดกลมอ้อยสมเลงเจงสมได้มาประตูนองเธอไอ้เจ็ดยืนก็กลมอ้อยประตูนองรังไอ้กายยืนกลมอ้อยว่ากายอาสมหรือบางเรื่องรูปนั่นคือเป็นต้นเป็นเตียบมาดูครับเป็นเตียบกายเป็นต้นเวจ้าเป็นข้าแต่ตอนหาถ้าเกิดนั้นทราบหรือล้วนหายยืนเหมือนบ่อออกไทม์เพลิงบานอื่นแฉกก็ยืนแบบง่ายแต่ไปแฉกนี่มองไปยืนบ่อออกไทม์เพลิงจะแฉกเพลิงคือเจ็ดยืนแต่หนักถ้าเกิดแฉกไอ้แล้วตุกแล้วสกแล้วจะต่อปากว่าดังได้อันเนี้ยอันสบอันตกอันกาตกอันสบายอันอ้ออันคังอันพีอันสิบ้าอันกรูลนี่นี่แท้ตัวเจ็ดนี่รู้ว่ายังกงเจ็ดยังกงเอาตัวตัวยังกงเอาอ้อยไอ้เสียยังกงเอาแจ่มแจ่มบ้านดูท่าเป็นเตี๊ยบกายเอาตัวเตี๊ยบกายตัวกายเอาเตี๊ยบตัวกงเอาเงือบตัวเงือบอ่ะแม่ไปจังเป็นเตี๊ยบกายที่โบราณเราทาเอาเต่าหนุ่มโตนเต่าเนี่ยดักกระเอาเต่าหนุ่มโตนกบใบเมียนกุ้งกบเอาไปกุ้งเอาจุดเรียบเรียบกระเอาอ่องรีบมากเต่าหนุ่มโตนกบใบเมียนกุ้งปลาญาบนพองกราบต่อเรียบเตี๊ยบกระเอาอ่องรีบมากแล้วการปลาญาบนนั่งใบหนึ่ง
จนรู้ครับครับอองตัวดีจังเมียเธอประมาณมันแจ้งเธอก็มันแจ้งไอ้ยอลไอ้ก็มันยอลจังจะได้ตรูจ่าตื่นเราตูนเมียตื่นประดานครับรองอองตัวดีประมาณเพื่อสมาธิบนเลียอันชกอันยีตั้งชกท่าตะโทอันยีตั้งตะตัวนั่งชั่วเอากระจายมาทีไอ้รูปเธอจึงเครื่องนึงแล้วมาไม้กระจายมาทีรูปนั้นโดยเที่ยรูปยืนถึงเครื่องนั้นเมียดอกหามาได้ลูกเนี่ยมาได้ลูกใจนึงโดยเที่ยงรูปเรียงกายก็อาจจะเที่ยมาแต่ท่าปวดเปลี่ยนดอกเมียนบ่นเราเลิกนอนในกิจตานในกิจติตั้งตารังสันเทาวิตังอนิพิตังกะหะการังกะวิสันเตาตุขาเจตเตปนะปนังเกหะกาเรกะติเท้าเซปนะกิหังนาคาหะเซในขนงพระพุทธการนั้นขาการได้สถาก็ตกปงสวายนิโรธเพียงเชื้อคือตันหาเนี่ยตัวนุกเจ้าเอาสถาก็ตสถาก็ตตังอันโตโยโยกำลังนักนังเวียวัดต้องสารนั้นรับเหยียดเยียในเราหายเกียดหนึ่งกับใจพระราศีได้ตกมาอ้อยจะทากวดหนึ่งเกี่ยรื้อรื้อเอตระตรานไรในเกียงเตี้ยไอ้เล่นในจะทากวดรวมมุกเนี่ยคืนหายน้อเนี่ยไอ้ชอบเปลือกเตี้ยอ้อยจะทากวดบานตีนหายบังกองคือกิเลสแต่สอดเตียงบานมันจะทากวดกับบานใจกับบ้าหายเตียงกับปูเตี้ยคืออาวิเชียจะทากวดรู้เรื่อก็กายอ๋อหายเนี่ยไอ้ชอบฝึกเตี้ยเอาสถากรบาตีนหายเจียงเตี้ยคือตัณหาหนึ่งพระองค์เป็นเลิศปฏิกาเจงปีพระองค์ติดแต่พระองค์เจงรู้ปีเปลี่ยนเนี่ยคือปริสบาตัณหากรรมมหาภพวางขนมเปรี้ยววิญญาณติดเป็นในติดตราดังลางพอดีอาสุเวียพระองค์เจงพอดตราดังเจียสัตว์ยูปุตคืนชมาตลาดของไตรโลกองเป็นเลิศปุตติกาตามในกิจเดียนึงมาเมื่อปลายกระตาขมายถ้าเป็นสัตว์ไงนี้จะกลายตัวเจียมเชิญตอนหานุ่งจะจองบ้านนะในเคยรู้จอบจะเปียกนึงจองบ้านจะจีรือโซจอบจะเปียกหนึ่งจะจุ่มเลยนึงให้เปียกจองบ้านจะมองทงแคลนจอบจะเปียกนึ่งใจจะเปลี่ยนจองบานนึ่งใจจะตอนจะมองทุ่มเคลื่อนมาตัวรัวเทียดกายปากควาเจ็ดตัวดังนึ่งเปลี่ยนตาควดไปได้ไหมโลกุ่มปองโตเยอะโยกับนาวตุนงเวียวัดจะต้องตานึ่งรอบเทียดเจมในไหวเทียดนึ่งใจจะดักนำตกหมกลอยจะทาควดจะรื้อรื้ออัจฉริยะนี่ตัวเมียนเทียดเทียดให้เดินนำดักตกหมกจะทาควดจะรู้รู้อัตราตามสักอะไรไหมแต่ถ้ากดดวงมกเนี่ยเคยง่ายเนาะคือตอนหาเห็นไหมอังรัวเคยทางนั้นตอนหาถ้าจะดีเนี่ยนำกาตกแล้วจะถ้ากดดวงมกเนี่ยไอ้เคยง่ายตอนหาเนี่ยไอ้ชอบเทอเตียวจะถ้ากดมาดีได้เรียนคือรูปเรียงกายตอนหาไอ้ชอบมาตัดใจเอาเรียนรูปเรียงกายวิจารเจ็ดเราจะทากวดบานเตียนจะทากวดเรือมกเนี่ยเคยไงเนี่ยไอชอบเพื่อเตียบานเอาจะทากวดเตียนได้กึ่งเล็กแต่แซ่ซ้อนกึ่งเจ็ดกึ่งนึกไอโอ้จะทากวดกันหุ่นร้อนอะวิเชียจะเจริญกลองก้องหุ่นเลิศดันตู้เกียร์ขาอ๋อฮะเงินประกันถ้าตู้วันละทานละวันนั้นสิลองหลุมลวดมาให้มาตราดังประกอบคือก็ตัณหาบ้านที่เมียนบัลเลยถ้าตัณหาขะโยนิโรโทนิเปียนาวันเนี้ยปัจนาจ้องมาดอนเปลี่ยนนิเปียนหนึ่งก้มปัจนาเติมเลยเปลี่ยนนิเปียนเอาเมื่อหลุมลวดตัณหากันเต้หลุมลวดตัณหาแล้วตัณหาแล้วลวดเล็ดเนื้อเปลี่ยนนิเปียนเล็ดรู้จะตันหาหนึ่งแชกเพลนแล้วเล็กรถเปลี่ยนเปลี่ยนจบนโมหะเออตอนแต่รถจะตันหาแล้วลูกเป็นลือเปลี่ยนเปลี่ยนเล็ก
นึกด้วยมาใดถนอมใดชักเงินงาแล้วหรือนึกคือตัณหาในเปลี่ยนในเปลี่ยนตัณหาบางเปลี่ยนในเปลี่ยนลดแต่ตัณหาเพลิดเพลินเปลี่ยนในเปลี่ยนเลยนี่นึกนอนใจปีเงินเปลี่ยนเนี่ยนึกคือปีสมาร์ตนึกคือตัณหาแล้วก็นิพพานก็เลยจะเปรียบนิพพานนี่นึกนอนใจเจนพอดปีอาเกียกลางเวงอันก็รวมประในในตอนหาเลยเนี่ยจะทาเลยง่ายจะทาก้นดวนเนี่ยคืนให้เนี่ยไอ้เธอเพียจะทาก้นรับเกียเตียในไหมจะทาก้นใจจะร่วงตกเวตเนี่ยเลยตาจะเมียนรูปเมียนกายเมียนเจ็ดเมียนกำหนดนั่นคือตอนหาตอนหาเจนเนี่ยดักเจนจูนซ้ำไประโยมาเอาสองขาเจนเนี่ยตัดใจหน่อยกาเธอจะรูปจะเรียงจะสันทานเตี้ยสบายปีกไล่ปูมาก่อนึกเอาจะทากวดแล้วจะทากวดเดียวมุกเนี่ยไอ้เคยง่ายสังขารกับเอามาช่วยกับเอาโยอ้อมมาดักเพลิงแช่นี่เยาะเลยมั้งเถอะสังขารนั่งโดยเอากับเอาโยมาปะกับเอาโยมาดักเพลิงดักเพลิงนี่เจ็บนี่แช่ให้สังขารไม่แต่เนี่ยจะนุ่ยไอ้ไปเช่นกับเอามาช่วยที่ขังกับโยอ๋อกมโยบอนกมโยบาสกมโยนิโรธโทนิเปียนนั้นปรมังสกังเป็นนี้นิเปียนนิเปียนปัจจุบันนิให้ทางนิเปียนแต่ละนิเปียนปัจจุบันมันไม่มาเลยนะโดยยืนสักไงนั่งเจ็ดสักนาเปลี่ยนนิเปียนพันดาวจันเปลี่ยนนิเปียนมาตึงกุยรัวเปลี่ยนนิเปียนนิเวียนวีให้กับหัวเวสกายติกตีอ่อนเลยมันก็จะเป็นเปลี่ยนในนั้นในเรียกตอนหาแต่ถ้าเราหลุดเพล็ดตอนหาก็เพล็ดเป็นลืมเปลี่ยนเปลี่ยนนั้นสกขาวิเวกเกาตถาตะตุตะตมตาปัสสตาเทียปัจฉังตุพังโลเปปานาปุเตสุตันยโมนั่นก็อ้อมเจงบีบอ้อมติดมือทีนั้นแต่ก็ได้สงบสงัดรบบอนเนี้ยแต่ตรีออกน้องตีสงัดอยู่นี้แต่ก็ได้สงบสงัดนั้นรบบอนเนี้ยแต่ตรีอ้อของตีสัตว์โอ้ยบ้านไอ้เหมือนตรีอ้อของตีสัตว์เต้มันบ้านแต่กระดิ่งตกเต้นักนกตันหาให้แต่กระดิ่งสงัดสัตว์รบวันเนี้ยได้ตรีอ้อของตีสัตว์ตีนับในเคยรูปสัตว์โน้นโดยชอบออกสดสลายเดี๋ยวแต่ที่ลือโซ่สมเลงม้อมันโตมันน้อยมันเต่ามันน้อยตีอูดม้อก็มันอ้อตีทากกรอทากกรอทำมาเยียกกัวรึมันอ้อไม่ก็มันเพยนึกว่าสงบสงัดจังนะแต่ใครสงบสงัดระบายเนี่ยแต่ตรีออกน้องตีสงัดตีสงัดในนั้นหนึ่งตะกี้หนึ่งในหนึ่งจมอกหนึ่งมอดมอดนึกว่าสงัดนะว่าชอบแต่เจ๊จะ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 เอ๊ยโอ้ยสาวมีอีจะตามขนมกามขนมปทจวนนั่นเจ็ดลายโกพอดมอดเจ็ดตุ่มเลยนึกสงัดโตชรูบ่แม่นหาจังเยแล้วมันได้ประตูหรือสัตว์บ่ควรนามันได้ประตูกาเปรวิริยสัตว์บ่ควรนังติบ่จังมีหาติสกิตุกมาสมัยกรรมผลรบสัตว์อืมเวปทจวนมันกูซอแล้วแต่มันกูซอนั้นยกบ่ยกออกตบอกเพิ่นแช่วบมาปิ่วกูซอมันกูเถออันซอหรืออันมันกูเถอขลุ่นไอ้จังซอแล้วจะได้ยะลงแต่ตะกูแต่กรรมดังแต่กรรมกรรมระบาดสัตว์ถูกไหมกรรมมันน่าจะเป็นตัวกาเปรียตัดบุคคลนาที่เรียรายเยบบุคคลที่ลุกปักปุ๊บจะซกจะตกเมาแต่กรรมถูกไหมกรรมพอลเป็นดอกปูไอ้เป็นดอกปูหนึ่งมันน่าจะเป็นดอกปูนี้ก็จะดอกปูนู้นที่กรรมมาตะเกาที่เมียกรรมนั่นเกี่ยวบอกล้วนกรรมเตียเยโตอย่างเนี้ยตัวนกรรมนี่พอลกรรมมันโยนี่เมียนกรรมนั่งเกี่ยวกับน้าถึงไม่ยืนเป็นการประดอกปูยังมาเป็นการมาจังไปจังยืนตะลานปูน้ายืนไปเละแบกจมรูปหยกปูอันนี้ยืนเมาอันนี้มาเชิดปูนี่เนี่ยครูอาจารย์เอาวาดนึงหางปูเอาสกัดปูใช้เอาเรือปูสันตอมปูประดอกปูแล้วพอประดอกแล้วปัญญายตุปการมันจุดจับใบปู
còn hàn rất là tràn thì ba cái che tới con ta chơi từ công tạ được dương luật lớn coi công tạ bật công tạ lắp được luật này ó mà chúng vui vui mà nó cua cài những cái công phẩm ma thừa nó ăn nó rùa món ban và ông lời phật tử cá ta phẩm ma tế ta pa tế tha niệm thằng lá vô nhăng rồi giao được bọc luôn ôi sầm ra cho công ôi miệng thừa phẩm ma na này con thừa mình phẩm ma เพื่อทางออกผมใบเมินบุญปันประธรรมอันในกองตรงตราสันใดอริยะใจสัพพัมเปรตสาดาพระองค์จนเมียยุปัสสะพระองค์โจประเดบันเปลี่ยนพระองค์เป็นเลือดปฏิกาในอาปมาตัดหัวนี้หายพระองค์เบ็ดเต่าโจประเดบันเปลี่ยนตัวสัตว์ไงไอเปรียญเปรียวติดนี้นึกสระร่วงล่วงคลาสอบไงนึงคือเพื่อมันประมาทองสนใดเพื่อผมใบเมินบูนตอนประทอมคันนึงหอยยะใส่ตะตามเสียสาแล้วก็อังตรามนึงรวมต่ออ้อผมเพื่อมันผมใบเมินบูนตอนประทอมคันประสบนึงลัวลวงเจ็ดประบองไอเจ็ดนึงสัตว์นึงอ้อยตรีออกนกบนกุศลประโซปีเมินมุยปอนประธรรมคันเปรียวินัยปีเมินมุยปอนประธรรมคันหนึ่งสองเอาเจ็ดน้อมเอาเจ็ดตอมเจ็ดถึงรวมเจ็ดตรงเป็นญาติกายหรือญาติเจ็ดหนึ่งเอาไปติดตามลมอานเพื่อผมเอาผมมากนุ่งเพื่อไกลตนาอะไรแบบปุตติมญาติตรงตรากาลหามเยื่อจีเวียงคลายอาคอตนาอะไรแบบปุตติมญาติตรงอันยากนั้นยึดความกรุบความบูเกียปฏิปฏิบูเกียนั่งเอาติดตามลมอานเพื่อนั่งให้มาทำเนี่ยปฏิบัติเนี่ยกรุบเนี่ยบุตรพุทธเนี่ยบูเกียเนี่ยบุตรพุทธเนี่ยกาพร้อมละอองลีเนี่ยบุตรพุทธคือมินประมาทเธอเป็นประมาทนั้นเกี่ยวกับปูในเธอคือเมียขันไตกัตยูสัจจะตัวเมียนตัวดังทำมันประมาทนั่นตอนที่เมียขันไตกัตยูสิจักขันไตได้อดทนกัตยูดังคุ้นกรุคุ้นมันประมาทเพื่อสิจักนั้นยืงเมียสิจักเพื่อได้สิจักนั้นเปียถักได้ยาให้เลียบบ่อกุมอ้อยบวกการกุมอ้อยโยอ้อตุบบ่อไข่เพลิงเอาแช่ตีนแช่ถลอดก็น่ายึงรถเพลิงอ่านให้แต่เอาหนุ่มโตนปราญญาบนพร้อมกันเราปฏิบัติรู้เนี่ยนะตัวโยกอัตมาโยสาปุถรัตโยตัวตรองตามเนื้อบรรทัดหายสวายสมัติโยเพลิงนิเปียนกระหับเราอองลีประมาทเธอตัวอ่อนนี่ยึงกันรถสวายมาตัวเธอหน่อยเขินเธอจะเก็บเพลิงจะเยี่ยนบ่าวเยี่ยนเธอนั่งเลิบเพลิงเตือทางที่กุมเนี่ยนะผมไปอะไรสิจะเธอบูนตกสมุติในโรคเมียเตปทานบูนคือกายเวทนาเจ็ดตัวอนิจจังทุกขังอนัตตาตัวนั้นจอมนึกเธอจะเจอเคยเจอจอบตัวนั้นสินึกมันประมาทเคยเธอต้องอ่อนบูชีก็มอยเมียนเธอต้องอ่อนแต่ยังมาสันใดต้องเปลี่ยนท่านี่นอกจากนี้คือเล่งอันนี้ส่วนนึงมาประกาศมาดอกมาเครียบมาเด็ดดามขนมเจ็ดเมียนเจ็ดเอาระลอดง่ายยังจะตกหลบเอาหลบแบกรูปเชื้อรูปผมมอรูปเหมือนเตลรูปสองไซอ้อกาล้อลายนี่ผมเอามาเชือกที่มีโรโซนเปลี่ยนหนังเอาระลอดโซนเดิมนึกมาทางนี้นึกนอนเจงพอดมอผมเอาเงี้ยตัวลึกกามตรังลงไปต่อจวนวิ่งเปลี่ยนเนี่ยนึงเอาเจงพดมาเอาสลากมาเตียอะไรบุกวนลังตราดังหยดตัวเตียร้อมก็เหมือนเธอประมาทมาเมียนกาตรงประหยัดไกจนาเดือดปุตตองตรงกาหามยังขี้เจงกองผมเปลี่ยนเวอคอจนาเดือดปุตตองตรองอนุญาตยืนน้อมเนื้อกรุบโบจีกราบกราบนุ่มอองกรีกระบาดในเปรตมาสามปุตเจมจ้าดาวอย่าเวียอย่าเวียดาวดอมกุดโบคือเมียนดายปีจึงปีวารมูยนึงให้อาเวียอยู่เวียดอดอมคือโบนหนึ่งกราบกรองอองตรงนี้เพื่อสมาตามปุจจิมเจ้านำใบรวงจำตัวตัวเนี่ยพอหนึ่งให้หายกันเนี่ย
กราบรองสนันเงียนอบรมมันตุมมอรมัยเอานิสัยจากลาอย่างต่างก็เป็นสมตาธรรมกถาพิจารณาในอัตบทเลยทีร้อยดอกตมุยต่อเอตอนมอดอยสุดท้ายแต่ปัญญาเอวังนิธิตัง